বিয়া করতে? অয়। এমন থাবা মারমু, গাল তইয়া দাঁত হকলটি পড়ি যাইবো। তুমি বিয়া করছো, আমার মেজলা ভাইয়ে বিয়া করছে, তা আমি বিয়া করলে সমস্যা? আপনারা কিতার লাগি জামাই আনলা না, কিতা সমস্যা? সমস্যা আছে, সমস্যা আছে করি তো আমার ভাই তারা কইছইন, আমার বউ তারা বিয়া করাত যাইতা। দূর বেটা, আরুয়া, তোর বউ তারা বিয়া করবো কিলাখান? তোর বউ তো তুই বিয়া করা লাগবো। হায়, হায়। ইয়া মালিক, দেখো কিতা করের। হায় না, ও বকরিটা আমার আঁশ গুটারে মারিয়া রাখে না। দূর, দূর। হায়, হায়। ইয়া রে। খারে ময়না, খাইলা, খাইলা। তুই ইনো বইয়া কিতা করো? না, কুন্তা না, আমি নানি গরু রাখিয়ার। আঁশ রাখিয়ার, মুরুগ রাখিয়ার, গরু রাখিয়ার। এই, তুই ইলা গরু আর কয়দিন রাখতে? আর বিয়া শাদি যদি করতে না? বিয়া? কিওর বিয়া? হে বনা নি আমার বিয়ার বয়স অইছে না। দূর আরুয়া, হুন আমার কথা। তোর আমার বয়সী যিতা, ইতা বিয়া শাদি করিয়া তিন চাইর হুরুতার বাপ। তুইও বিয়া এখান করিলা। আমি বিয়া করতাম। আচ্ছা রে সঞ্জিত ভাই, ইয়ো, বিয়া করলে কিতা অয়? বিয়া করলে কিতা অয় অখানও জানো না নি? বউয়ে কাপড় চোপড় ধইয়া দিবো, রান্দিয়া খাবাইবো, ডেগ বাসন অতা ধইবো। ইয়া, তে তো কত লাভই। আচ্ছা, আমি হারা দিন নানি ও গরু, আঁশ, মুরুগ, ও যে বকরি অতা রাখিয়া বাড়িত যাই। বাদে নানি রে ভাই, আমার পাওর মাঝে যে বেদনা করে, ও কিতা আমার পাও টিপাইয়া দিবো নি, মালিশ করিয়া দিবো নি? হকলতা করিয়া দিবো, পাও টিপাইয়া দিবো, রান্দিয়াও খাবাইবো, কাপড়ও ধইয়া দিবো। আরে মায়াও করবো। মায়া নানি, ও যে নানি, ও সৈফুল ভাইর বউয়ে নানি, আমি দেখছি রে, ওই দিন নানি তারা ঘরো গেছি, মুখো তুলিয়া ভাত খাওয়াইছইন। ওলা আমারে খাওয়াইবো নি? ওলা খাওয়াইবো। তে আমারে অতদিন ধরি ভাই তারা বিয়া করাইন না কেনে? তুই যে বিয়া করতে, তোর ভাইয়াইন তোরে কুনুদিন কইছইন নি? আর তোর ভাইয়াইন তোরে কইয়া দেখ, তেনা গিয়া তোরে বিয়া করাইয়া আইতা। আচ্ছা নি, তে আমি যদি ভাই তারারে কই নানি যে আমি বিয়া করতাম, তে আমারে বিয়া করাইবা নি ভাই? অয় করাইবা, আইজও মাতিয়া দেখগি যা। আমি যাইমু গিয়া নানি ভাইয়ারে কইমু, আমি বিয়া করতাম, আমি বিয়া করতাম কইলে আমারে বিয়া করাইলিবা। আর বিয়া করাইলে কত কত মজা অইবো হি। আজিও করবা ও আমারে আমার বউয়ে পাও টিপাইয়া দিবো, খাওয়াইবো মুখো তুলিয়া। ইয়া, কি খুশি রে লাগে রে আমার। অয়, তে তাড়াতাড়ি যা, গিয়া তোর ভাইয়াইন তোরে কো, দেখবে নি বিয়া করাইয়া দিলিবা। ওরে ভাই, বালা একটা বুদ্ধি দিছো আমারে। আমি যে খুশি, আমার বিয়া অইবো। তোমারে আমার বিয়ার দাওয়াত দিমু। অয়। যাইবায় তো তুমি? অয়, যাইমু, সময় মতো কইস। না করতায় পারতায় না, যাইবায়, যাইবায়, আমার বিয়া, আমি বিয়া করতাম। আল্লাহ, আল্লাহ, যা দিবা নে পয়সা। বিয়ার কথা কইলেউ দিবা। ও ভাই। হ্যাঁ? আমি তোমারে একটা কইতাম। কিতা কইতে? আমি বিয়া করতাম। হ্যাঁ? বিয়া। বিয়া করতে? অয়। এমন থাবা মারমু, গাল তইয়া দাঁত হকলটি পড়ি যাইবো। তুমি বিয়া করছো, আমার মেজলা ভাইয়ে বিয়া করছে, তা আমি বিয়া করলে সমস্যা? তোরে ইতা বিয়ার কথা কিগিয়ে শিখাইছে? ও, সঞ্জীব ভাইয়ে। সঞ্জিতে? অয়। এই রে সঞ্জিত, ও ফাকনার ফাকনা রে, তুই আমারে আড়ুয়া সিধা ভাইগুর মাথার মাঝে অউ বিষটা ঢালাইছস রে সঞ্জিত। বড় ভাইসাব, কিতা অইছে? হ্যাঁ? আর করে নি, অউ দেখ, আইছে কিয়ান তনে আইয়া অখন আমারে কর, এ বুলে বিয়া করতো। এই, তুই যে বিয়া করতে, তুই বিয়া করতে, তুই বিয়া করিয়া তুই তোর বউরে কিতা খাওয়াইবে? এটা, তোমার বউয়ে যেতা খায়, তোমার বউয়ে যেতা খায়, আমার বউয়ে তা খাইবো। তুই বিয়া করতে, বিয়া করলে তুই খুশি না নি? সমস্যা নাই, আমি তোরে বিয়া করাইমু। তুই এখন যা, এখন গিয়া গরুর ঘাস কাটি যা। ইগুন আমি আওরো থইয়া আইছি বা। ও হুনো, ও হুনো, কুন্তা কইতায় না নি আপনে? কইতাম কিতা রে, আর বইস ইগুন তোমার কুন দাদায় আনতো? বইস অগুন দুইওটা আনিও। আনমু তো, তে আমারে বিয়া করাইবায় নি ভাই? আমি যদি কইলাম যদি তোরে বিয়া করাইমু, যা, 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 ফট করে যা, যা। তে আষাঢ়র তো করাইবায় হি। যা। বড় ভাইসাব, আমার রাগ করিস না। তুমি রাগ করো কেন? আমার ভাইগু সুজা রে, আমার ভাইগু সুজা। আমার বিয়া, তুমি যা, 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 বইস, বইস, গরু ওটা লইয়া গি যা, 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 যা। এই, তুই যে কইলে ওগুরে বিয়া করাইলিতে, নায় নি? ইগুর লাগি কইন্যা পাইতে কইবে, এ আড়ুয়া ছালালরে কিগিয়ে কইন্যা দিবো? ওইখানোর লাগি ভাইসাব চিন্তা করিও না, ইখানে এক ব্যবস্থা করমু। কিতা মনো কররায় তুমি? ওগুরে যদি এখন বিয়া এখান দেই না, তে মানবো নি? আমরার একটা মান সম্মান থাকবো নি? ও যে আউরি চিল্লাইবো, গাউ গাউ করবো। আমার কাছে কইন্যা এগু আছে, ও যে আমরার পুবর গাঁও, পুবর গাঁও জব্বার যে, জব্বার মিয়ার বাড়ির লাগা পুবর বাড়ি, অনো ফুড়ি এগু থাকে, ও এগু আবাদি, বুঝছো না নি? অন থাকি আনিয়া তারা হুরু থাকি এগুরে ফালিয়া বড় করছইন, তারা বাড়ি রয়, কাম কাজ করে। আমারে কইছইন ডাইরেক্ট আমারে বেটায় কইছে যে, "ভাই, ওলা ওলা আমার ও বইনগুতার লাগি একটু জামাই দেখিও" আর কি। ও হিসাবে কইয়ার আমরা আড়ুয়া ভাই, ইগুরে এখন আসলেও কইন্যা দিব কে? ওগুরে যদি গিয়া মাতি, গরিব আছে তো, কুনুগু নাই, ইগু দিলাইতা পারে। আচ্ছা, আচ্ছা, তুই যখন কইন্যা দেখি অইলাইছস, পছন্দ করিলাইছস, তে তো আমি গিয়া একবার কইন্যা দেখি আওয়া লাগে। যদি আমার পছন্দ অই যায়, তে আলহামদুলিল্লাহ, অসুবিধা অইতো নায়। পছন্দ অপছন্দর কথা কইতরা নি? পছন্দ অবশ্যই অইবো, অইতো না কেনে? আমি তো দেখছি না, এর বাদেও কইছইন তাইন, এর বাদেও দেখমু দুইজনে, দুইও ভাইয়ে গিয়া দেখমু, যেহেতু আমরার তো ভাই নানি। তুই যেটা ভালা মনো করস, ওটাউ কর, হ্যাঁ? আমি তো তোর উপরে দি কুনতা মাতি না। না ভাইসাব, ইতা কইয়া শরম দিবা না। আসলেও তো ও আপনারাউ ঠেলাই ঠেলাই হকলতা আমারে আগে আগে দেইন দিয়া আর এখন তা কইতরা নি, সমস্যা নাই। তে এক কাম করি ভাইসাব, ক। দেরি না করিয়া এখন যাইগি, গিয়া এক পল খালি দেখিয়া, আর যদি লাইনে অয় তে মাত কথা করিয়া মোটামুটি আই যিমু, সংক্ষেপে লইয়া আইমু পাইকারি বাটে, বুঝছো নি? মন্দ কইছস না, তে চল। চলো, চল। চলো, এখন যাইগি। যাইগি। আচ্ছা। হ্যাঁ? ও দেখো। ও যে ফুড়িয়ে কাম করে। হ্যাঁ। ও ফুড়ির কথা আমি কইছিলাম। ও বাড়িত কাম করে, ও বাড়ির কামলা ফুড়ি। ও, ও বাড়ির কামলা ফুড়ি নি? হ্যাঁ। তে তো ও বাড়ির মুরব্বির লগে মাতা লাগবো। ওই, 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 ও বাড়ির যে কুদ্দুস, কুদ্দুস, হ্যাঁ। কুদ্দুস ভাইর লগে মাতিলে অই যিবো। তাইন তানর বাপর লগে মাততা। তাইন ইগুরে ইনো আনছইন, আনিয়া হুরু থাকি ইনো ফালিতরা ফুসিতরা, বুঝছো না? আচ্ছা নি। ইগুর কেউ নাই, আমারে কইছইন কুদ্দুস ভাই, ও হিসাবে মনে করো আমি কইলাম যে এ ফুড়ির কেউ নাই নি? নাই করিও তো কইলাম। আর নইলে আমরার ই আড়ুয়া ভাইর গেছে কুন বেটা তার ফুড়ি বিয়া দিলাইবো? তুই ঠিকই কইছস। দেখি দে, ও বাড়ির মাই মুরব্বি যেরা আছইন, এরার লগে মাতিয়া, যদি তারা মানিলাইন তে আমরার ভাই ইগু তো আড়ুয়া বে, দিলাইমু নে এক গাইট লাগাইয়া। কিতা কস? হয় ভাইসাব, মাতলে তো মানতা, না মাতলে কিলা মানবা? চলো। আচ্ছা। এখন গিয়া, হ্যাঁ। ব্যাপার মাতিয়া ফাইনাল করা লাগবো, বুঝছো না? হুন, হকলতা তো আমি গুছাই গেছাইয়া মাততাম পারি না, নায় নি? আমি আছি। ও, তুই মাতিস রে বা। সঞ্জীব ভাই, হ্যাঁ সঞ্জীব ভাই, আমার বিয়া। কিওর বিয়া বে? ও তো আমার বিয়া অইবো। তোর ভাই রাজি অইলা কিলাতে? ইয়া, আমার ভাইয়ে নানি কইছইন বিয়া করাইবা। বড় ভাই নানি রাজি নায়, বুঝছো নি? বাদে মেজো ভাইয়ে কইছইন আমারে বিয়া করাইবা। ইয়া মজা রে, ও বিয়া অইবো আমার, ইয়া মজা। বিয়া, বিয়া অইবো, বউ অইবো আমার, বউ, বউ। দূর ও আড়ুয়া, নাচানাচি বন্ধ করিয়া ক্লিয়ার করি ক কিতা অইছে। ও তো বা, বিয়া অইবো। বিয়া অইলে আমার বউ অইবো। বউ অইয়া তুমি কইছো নানি ফাউটি খাইয়া দিবো। ইয়া বিয়া অইবো রে বা, আমার বউ অইবো রে বা। বিয়া আমার বিয়া, বিয়া আমার বিয়া। তুই তো দেখি বেটা পাগল অই গেছস। পাগল নায়, বিয়া, বিয়া আমার বিয়া, বিয়া। এখান দিছলাম মাথা তারাইয়া, ইখান লইয়া পাগল অই গেছে গিয়া। যাও। হ্যাঁ। এক কাম করি। কিতা? মোটরসাইকেল লিয়া যাই কি, বাইক লিয়া যাই কি, চলো। না রে বা, ও অন্তনে অনো, ইনো আর সাইকেল নিয়া কিতা করতে? ও কিতা কই, এর বাদে তো বাইক বিয়া, আমার বিয়া। আমার বিয়া। ও দেখ, অখন সামাল দে, সামাল দে। এই, সামাল দে। কিতা অইছে? তুই দেখি ইতা পরিয়া বার অইলে, মানে, কিতা অইছে? ও ভাই, হ্যাঁ। আমার বিয়া না নি আইজ? তোমার বিয়া তো ঠিকউ আছে, তোর বিয়া তো ঠিকউ আছে, তে কিতা অইছে? আমারে সঞ্জীবে কইছে নানি, আমি জো লাগাইতাম, নয়া পাঞ্জাবি লাগাইতাম, আর নয়া জো টুপি লাগাইতাম। এক সমস্যার মাঝে পড়লাম। খালি সঞ্জিত ভাই, সঞ্জিত ভাই, সঞ্জিত ভাই। সঞ্জিতে যেতা কইলো তুই হুনিলতে নি? কথা হুনতে নি বে। বিয়া না নি বা, বিয়াত দেখছি রুমাল, রুমাল লাগে। তোমার পকেটো আছে নি রুমাল? ওই দেখো। আছে নি? ওই দেখো। এই হুন, তুই আমরার লগ ধরিস না, আমরা যারাম, আমরা কইন্যারে লইয়া বাড়িত আইমু। যা। না, না, আমি কইন্যারে ধরিয়া লইয়া আইমু। আমি লইয়া আইমু কইন্যারে, আমার বিয়া না নি। ভাইসাব, হ্যাঁ। ভাইসাব, ওগুরে কও ঘরো যাইতো গি। আর নইলে কুনবাদি মাথা গরম অইবো না নি? আমি দি দিমু কয়টা, বাদে আমারে কুনতা কইতা পারতা নায়। কেনে? তুমি ওই তো আগে নাচি নাচি তারে বিয়া করাইতায় কইছো। তে অখন কিতার লাগি তারে খেস্তায়? ইয়া ভাই, তুমরা মাইর কইরো না হি। এরে আমার বিয়াত না নি যে খাইমু, যে দই খাইমু। এর বাদে ইয়ো খাইমু, যে কিতা আর রুস, রুস, রুস। হুন রে ভাই, কিতা? তুই যদি আমরার লগে যাস গিয়া, তে আরো গরু গুন উপাস থাকবা, গরু গুন আনতে অইবে, আনিয়া সামাল দিতে অইবে। আমরা যারাম, আমরা দুই ভাই যারাম, তোর বউরে লইয়া আমরা গিয়ারাম। তুই আওর থাকি আইতে আইতে দেখবে তোর বউ লইয়া আমরা আসবে। ওই, ইখান তো ঠিক কইছো ভাই, যে আমার গরু নানি উপাস রইবো, খাইতো নায় আমি গেলে। তে আমি যাইমু হি, আর আইয়া দেখমু নানি তুমরা আমার বউ লইয়া আইছো। ওই। আমি আরো যাই। হ্যাঁ, ঠিক আছে রে ভাই, আমার বিয়া, মদনর বিয়া। বিয়া, আমার বিয়া, বউ লইয়া আইবা আমার। যাই ভাই, আউরো। যা, যা। আর ছাগল, গরু সবটা লইয়া আইস। ওই দেখো, ওই দেখো। চল। এক কাম করো, আর দেরি করিয়া লাভ নাই। না, না। চলো, চলো। চল। কইলা আমারে ঠিক জোহরর নামাজ পড়িয়া আইতাম। এখন বেলা 2টা বাজি গেছে, এখনো খবর নাই তারার। ইতা যে করতাম, তুকাইয়া পাইরাম না। হুজুরে তো দেরি করি লাইলা। না, না, ওকে, ওকে। আসসালামু আলাইকুম। ভালা আছইন? আপনারারও তো লেট কিতা? না, ও বারোইতে, বারোইতে। সময় ধরি অপেক্ষা করলাম, কইলা জোহরর নামাজ পড়িয়া উবার থাকতাম। ওই, ও ভাই ওগুরে বন্ধ, আওরা পাঠাইছি, গরু ওগুন আনতো। এর লাগি একটু আমরা দেরি। লেট করে, আমরা যাই। ওই, না, যাইতাম গিয়া। চলো। আচ্ছা, চলো। আয়ো। ওই, চা, এখনো গিয়া জাগাত গিয়া খাইমু। জি, জি। পেটও ভুক লাগি গেছে, তারা তো খাওয়াইবো। মৌলভী সাব, আপনার কাম আপনে চালাউক্কা, আপনে বিয়া পড়াউক্কা। বিয়া পড়াইতাম তো ভালা কথা, জামাই কই, দামান লইয়া আইলা না আপনার? হ্যাঁ? ও কিতা কইন, দামান লাগে নি বিয়া পড়াইতে? আপনারে 500 টেকার জাগাত 1000 টেকা দিমু, 1000 টেকা দিমু, আপনে বিয়া পড়াইন। তাইলে অইতো না, দামান ছাড়া কেমলা বিয়া পড়াইমু? ভাই সাব। মৌলভী সাব, আমি মাতি দিতু। ও, মাতউক্কা। কাজী সাবে বুঝছইন নি, খাতাপত্র হক্কলতা করিয়া দায় দস্তখত লইয়া তাইন হক্কলতা শেষ করি দিলাইছইন। অখন খালি আপনে আতখান করাই দিলাইন। জি না, আমি এমুলা পারতাম না, দামান ছাড়া আমি বিয়া করাইতাম পারতাম না। কাজী সাবে যখন হকলতা লেখলা, হকলতা বিয়া করলা, হকল কাম রেজিস্ট্রেশন করা কমপ্লিট করিলা, জামাই খুজাইলা না, আপনে কিতার লাগি অখন জামাই খুজাইলা? কাজী সাবে কেমলা রেজিস্ট্রেশন করছইন, ইটা আমার দেখার বিষয় নায়। আমি বিয়া পড়াইতে অইলে আমি দামান সামনে লাগবো, দামান ছাড়া আমি বিয়া পড়াইতাম পারতাম না। ই আর এক মুসিবতো পড়লাম না কিতা? মৌলভী সাব, আপনে দেখউক্কা, কুনুমন্তে আতখান করাইয়া দিলাইন। আমরা দামান দিনও আনতাম পারতাম না, একটু অসুবিধা আছে, কথা বুঝছইন নি? আপনারা বিষয়টা বুঝরা না, আসলে বিয়া পড়াইতে অইলে জামাইর দরকার আছে। আপনারা কিতার লাগি জামাই আনলা না, আর কিতা সমস্যা? সমস্যা আছে, সমস্যা আছে করি তো আমার ভাই তারা কইছইন, আমার বউ তারা বিয়া করাত যাইতা। দূর বেটা, আরুয়া, তোর বউ তারা বিয়া করবো কিলাখান? তোর বউ তো তুই বিয়া করা লাগবো। আমি নায়, তুমি আরুয়া। ও, নানি ভাইয়ে কইছইন, আমি যদি বিয়া করাত যাইগি, তে আমরার গরু উপাস রইবো, নানি খাইতো নায়। এর লাগি ভাইয়ে কইছইন, তুই গরু খাওয়া, আর আইয়া দেখো তোর বউ লইয়া আমরা আইছি। ও, বিয়া কুন জাগাত করতে তে তুই? বিয়া অইলো গিয়া, ও যে নানি আমরার ফুবর গাঁও, ফুবর গাঁও বিয়া। ও, ফুবর গাঁও কার ফুড়ি? কার ফুড়ি তো জানি না, ওই, ওই, তাই তাই মার ফুড়ি। বিয়া তার, আর বিয়া করাত গেলাগি তারা। আরুয়ারে দেখি বিয়া বাড়িত একটা যুক্তি দিয়া পাঠাইতাম পারি। তুমি যাইতায় নি আমার বিয়াত? তুমি যাওগি, গেলে নানি তুমারে ও মাংস খাওয়াইয়া দিবা, দই, মাছ, ওটা সবটা খাওয়াইয়া দিবা। আর নানি আমার বউ দেখিয়া আইবা, সুন্দর আছে। ও বেটা, তোর ইতা খানি ফালাইয়া। জানোস নি তোর বাড়িত কত বড় অঘটন ঘটছে? আমরার বাড়িত অঘটন বড় নি? তোর যে মাইজলা ভাবি আছইন না নি? মাইজলা ভাবি বিধবা অই গেছে। ইয়া, মাইজলা ভাবি বিধবা। বাহ, বিধবা কিতা বুঝোস নি? না, কিতা? তুই বিয়া বাড়ি যা, গিয়া তোর ভাইরে কইস, তোর মাইজম ভাবি বিধবা অই গেছে। ভাইরে গিয়া কইতাম নি, মাইজলা ভাবি বিধবা? আচ্ছা, আমি গিয়া কইমু, মাইজলা ভাবি বিধবা। বিধবা নায়, বিধবা অই গেছে। ওই, বিধবা অই গেছে। বিধবা অই আরে, দিছি এক পেচ লাগাইয়া। আপনে যে আমারে বারবার খালি কইরা বিয়া পড়াইলতাম, বিয়া পড়াইলতাম, কবুলটা কে কইবো, অখান তো আমারে কউক্কা। তারে আনতাম পারিয়ার না, অসুবিধা আছে, ইখান তো আপনারে কইলাম না নি। এর বাদেও আপনার বিয়া পড়াইতে যদি কবুল কওয়ানির লাগি মানুষ লাগে, আমি কইমু কবুল। ইমুলা আমি বিয়া পড়াইতাম পারতাম নায়। আপনারা যদি মনো করইন অয় না, তে আপনারা অইন্য মৌলভী আনউক্কা, আমি যাইগি দে। তার মানে আপনে বিয়া পড়াইতা পারতা নায়? আপনে বিয়া পড়াইতা পারতা না, ইলা খালি কইলে অইবো নি? আপনার যদি 1000 টেকায় পুষায় না, আপনে কইন আপনারে কত দিতাম, কত দিলে আপনার পুষাইবো। এর বাদে আপনে সমস্যাটা সমাধান করিয়া দেইন, বুঝছইন না নি? হুদালা বলান ও ভাই, বেচারা করবেন। ও ভাই, হ্যাঁ? এ যে ভাবি নানি বিধবা অই গেছে। হে, এই, এই তোরে কে কইছে? ওই যে সঞ্জীব ভাই নানি, সঞ্জীব ভাইয়ে কইছইন ভাবি বিধবা অই গেছে, আমি তুমারে কইতাম। ও কইছে আইবা। ভাই সাব, হ্যাঁ? ও ভাই সাব, ও কে তোর ইটা কিতা হুনাইলে রে? আমার বউ বুলে বিধবা অই গেছে ভাই সাব। দূর! ইগু আড়ুয়ার কথা হুনছস কিতার লাগি? এই তোর বউ বিধবা অইছে, তুই নু অনো বাদ, তে তোর বউ বিধবা অইল কিলা? ও তো, আসলে আমি বিষয়টা তো চিন্তা করছি না। হ্যাঁ? দামান ছাড়া যদি অইন্য কেউ কবুল কইয়া বিয়া পরানি যায়, তাইলে ই জামাই থাকতে বউ কেনে বিধবা অইতো না?